Hi, welcome to Tuning Birds Media. సో ఈరోజు ఒక స్పెషల్ డిఫరెంట్ ఇంటర్వ్యూ చేద్దాం. మీ యాక్టింగ్ జర్నీ ఎలా స్టార్ట్ అయింది? నా యాక్టింగ్ జర్నీ యాక్చువల్లీ 2015లో స్టార్ట్ అయింది. 2015 స్టార్టింగ్లో ఆల్మోస్ట్ ఒక 6-8 months చాలా ట్రై చేశాను. అంటే ఆ గ్యాప్లో ఏమైందంటే ఎన్ని ఆడిషన్స్ ఇచ్చినా సరే ఎవరు కూడా ఒక్కసారి ఆ ఆడిషన్ని కూడా చూడలేదు. ఎందుకంటే ఎక్కడికి వెళ్ళినా యూజువల్లీ క్యారెక్టర్కి నేను సూట్ అవ్వను, లేదంటే కొంచెం నేను అప్పుడు ఇంకా బిల్ట్ ఉన్నాను, కొంచెం 86 weight ఉన్నాను, చాలా లావు ఉంటే కొంచెం బాడీ ఎక్కువ ఉంది. సో చూసాకనే క్యారెక్టర్ మ్యాచ్ అవ్వరు, లేదంటే ఫేస్ చూసాక సౌత్ ఇండియన్ లాగా కనిపించావు నువ్వు, సో అండ్ కలర్ కాంప్లెక్షన్ చాలా ఫేర్గా ఉంది, సో మన చేసే క్యారెక్టర్ నీకు సూట్ అవ్వదు, చాలా రీజన్స్ చెప్పి నాకు ఆ క్యారెక్టర్ లేదన్నారు, అంటే ఆ హీరో క్యారెక్టర్ లేదన్నారు నాకు. సో తర్వాత ఒక 6-7 months ట్రై చేశాను. తర్వాత నాకు అనిపించింది ఎందుకో యాక్టింగ్ నా వల్ల కాదు, దిస్ ఇస్ నాట్ మై కప్ ఆఫ్ టీ, సో మానేస్తానని యాక్చువల్లీ ఫీల్డ్ మానేద్దామని అనుకున్నాను. డాడీ బిజినెస్ ఉంది ఎనీవే, సో బిజినెస్ చూసుకుందామని ప్లాన్ చేసుకున్నాను. ఒకరోజు నా ఫ్రెండ్ ఆ రోజు కాల్ చేసి ఇలా ఒక ఆడిషన్ ఉంది, అటెండ్ చేయండి. సో నేను తనకేం చెప్పానంటే ఊరికే చాలా ట్రై చేశాను, ఒక్కరు కూడా నా ఆడిషన్ కూడా చూడలేదు, యాక్టింగ్ ఎలా చేస్తానని కూడా చూడలేదు. సో నాకేమనిపిస్తుంది అంటే ఇది ఒక సైన్ లాగా మోస్ట్లీ ఇండస్ట్రీ నాకు సెట్ అవ్వదని, సో నాకు ఆపర్చునిటీస్ రాదని నాకు ఎందుకు అనిపిస్తుంది, వద్దులే నేను ట్రై చేయను అనేసాను తనకి. లేదు ఒకసారి ఊరికే లాస్ట్ ఆడిషన్ ఇవ్వు, ఇది అయితే ఓకే, లేదంటే వదిలే మానేద్దామని అనింది. ఐ థింక్ నన్ను పంపించిన తర్వాత I just got through everything. So I think I really consider myself and my mom especially a very, very big lucky factor in my life. If you could swap roles with any cartoon character, who would it be and how would you approach the role? నాకు చిన్నప్పటి నుంచి ఒక కార్టూన్ క్యారెక్టర్ చాలా ఇష్టం, నాకు జానీ బ్రావో అని. సో చూడడానికి అలాగే కొంచెం హెయిర్ స్టైల్ కూడా ఉంది, సో బాడీ కొంచెం ఇంకా పెంచితే జానీ బ్రావో లాగానే ఉంటాను. సో జానీ బ్రావో. If you were stuck on deserted island with 3 co-stars, who would they be and why? I think 3 co-stars that I'll be stuck with is, I think I'll take all my friends' names in this. I think one is Vijay Surya. So అతను కూడా కన్నడలో ఒక పాపులర్ యాక్టర్, ఇప్పుడే రీసెంట్గా తెలుగులో కూడా చేశాడు అతను. సో తర్వాత నా వెరీ వెరీ క్లోజ్ ఫ్రెండ్ స్కంద, అండ్ ఐ థింక్ వన్ మోర్ ఫ్రెండ్ ఇస్ షైన్ శెట్టి. సో వీళ్ళు ముగ్గురితో ఆ డెజర్టెడ్ ఐలాండ్ ఉండిపోతే పర్లేదు, ముగ్గురు మంచి ఒక కాంబినేషన్ యాక్టర్స్. సో ఒకరొకరు కూడా ఒక డిఫరెంట్ క్యారెక్టర్ అనొచ్చు. సో ఐ థింక్ దీస్ 3 విల్ బి ద ఐడియల్ పీపుల్ టు బి స్టక్ అరౌండ్ ఆన్ అ డెజర్టెడ్ ఐలాండ్. What's the most embarrassing thing that has happened to you while on stage or set? ఐ థింక్ డ్యాన్సే అనుకుంటా, ఎందుకంటే డ్యాన్స్లో ఏదో ఒక స్టెప్ మిస్ అవ్వడం, అయ్యో ఈ స్టెప్ మిస్ అయిపోయిందని. లక్కీలీ ఇప్పటిదాకా ఏది లైవ్ పర్ఫార్మెన్స్లో ఒకసారి కూడా అలా అవ్వట్లేదు, బట్ ప్రీ స్టేజ్ పర్ఫార్మెన్స్ లేదంటే పోస్ట్ ఈవెంట్ పర్ఫార్మెన్సెస్లో రెండు మూడు సారి ఒక స్టెప్స్ మిస్ మ్యాచ్ అయింది. యూజువలీ 99%, 100% నాదే మిస్టేక్ ఉంటుంది, ఎందుకంటే సో యూజువలీ నేను చేసే ఐఎమ్ వెరీ లక్కీ, వెరీ ఫార్చునేట్ దట్ నేను ఇప్పటిదాకా వర్క్ చేసిన అన్ని కోస్టార్స్ అందరూ గ్రేట్ డాన్సర్స్. సో వాళ్ళందరూ యాక్చువల్లీ నీట్గానే చేస్తారు, నేనే కొంచెం అటు ఇటు చేస్తాను. సో నా వల్ల కొంచెం అటు ఇటు అవుతుంది. బైక్స్ అంటే మీకు చాలా పిచ్చి కదా, సో బైక్స్ గురించి 20 secondsలో ఎలా డిస్క్రైబ్ చేస్తారు? Bikes is something that will lift you in your mood no matter however down you are, and bikes is something that will give you energy no matter wherever you are, and bikes is something that will support you no matter however you are. What is the best role you have played till date and why? Absolutely the best role నేను ఇప్పటిదాకా ప్లే చేసిన టీవీస్లో డెఫినెట్లీ ఇట్స్ గోనా బి త్రినయని, విశాల్. తెలుగు ఆడియన్స్ గురించి చెప్పాలంటే ఒక మూవీ టైటిల్తో ఏం చెప్తారు? రీసెంట్గా ఒక మూవీ టైటిల్ వచ్చింది, మంచి రోజులు వస్తాయి. ఐ థింక్ తెలుగు ఆడియన్స్ ఇస్ సంథింగ్ లైక్ దట్, మంచి రోజులు వస్తాయి. ఎందుకంటే ఎవరైనా సరే ఇంత ప్రేమగా ఎంత ఓపెన్గా వెల్కమ్ చేస్తారు. అండ్ ద మోస్ట్ ఇంపార్టెంట్ పార్ట్ ఇస్ యాక్టింగ్ డజంట్ హ్యావ్ అ బ్యారియర్, యాక్టింగ్ డజంట్ హ్యావ్ ఒక బ్లాకేడ్ ఉండదు. సో తెలుగు ఆడియన్స్ డెఫినెట్లీ దాన్ని ప్రూవ్ చేశాడు. డెఫినెట్లీ తెలుగు ఆడియన్స్ నన్ను చాలామంది కన్నడ ఆర్టిస్ట్ని ఇక్కడ తీసుకున్నారు, చాలామంది ఆ ఆర్టిస్ట్కి ఇంకా సపోర్ట్ చేస్తున్నారు. సో ఐ థింక్ ప్రేమ ఇస్తున్నారు. సో ఐ థింక్ మంచి రోజులు వస్తాయి. ఒక హీరోని ఇమిటేట్ చేయాలంటే ఎవరిని ఇమిటేట్ చేస్తారు? నాకైతే నా ఫేవరెట్ హీరో వచ్చేసి బాలయ్య బాబు సరే. సో ఎప్పుడు ఆయన నాకు చాలా ఫేవరెట్. సో ఆయన్ని ఇమిటేట్ చేయడమే నాకు ఇష్టం. ఏయ్ ఫ్లూటు జింక ముంద ఊదు, సింహం ముంద కాదు. మీమ్స్ చూస్తూ ఉంటారుగా, మీ లైఫ్ మీద ఒక మీమ్ వేయాలంటే ఏం మీమ్ వేస్తారు? మన జీ తెలుగు వల్ల చాలా వేస్తున్నారు మీమ్స్. ఐ థింక్ చాలా మీమ్స్ ఉంది. ఐ థింక్ ఏదైనా బైక్ కార్ రిలేటెడ్ మీమ్స్ ఏమైనా ఉంటే నా మీదనే ఏంటి, నేను చాలా ఎంజాయ్ చేస్తాను దాన్ని. ఇఫ్ యూ వుడ్ ప్లే ఎనీ హిస్టారికల్ ఫిగర్ ఇన్ అ మూవీ, who would it be and how would you portray them? నాకు షెహన్షా అక్బర్ ఆయన రోల్ ప్లే చేయాలని చాలా ఇష్టం నాకు. సో ఆయన కంప్లీట్ ఒక హిస్టరీ చదివాను.
So I really like to play his character. I would like to portray his character on screen sometime if at all I get a chance. Who is your celebrity crush? షర్మిలా మాండ్రే. ఐ థింక్ చాలా నేను ఇండస్ట్రీ వచ్చిన బిఫోర్ నుంచి కూడా ఆవిడే నా క్రష్, ఇప్పుడు కూడా ఆవిడే నా క్రష్. ఎప్పుడు కూల్గా ఉండే విశాల్కి కోపం తెప్పించిన సిచ్యువేషన్. అరే కోపం వస్తుంది నాకు, జనరల్గా చిన్న చిన్న విషయానికి రియాక్ట్ అవ్వను నేను, బట్ కోపం వస్తుంది. బట్ వస్తే కూడా అంత ఫాస్ట్గా నేను కూల్ అయిపోతాను. కాఫీ ఆర్ టీ? నేను రెండు తాగను. రిలాక్సింగ్ ఎట్ హోమ్ ఆర్ ట్రావెలింగ్? ఐ థింక్ ఐఎమ్ మిక్స్చర్ ఆఫ్ బోత్. ఐ థింక్ ఎవ్రీబడి ఈజ్ అందరూ, నేను అనుకునేది అందరికీ కొన్నిసేపు లైక్ ఫర్ ఎగ్జాంపుల్ ఇన్ అ మంత్ ఒక 10 days రిలాక్సింగ్ కావాలంటే ఒక 20 days తిరగాలని అనిపిస్తుంది. నాకైతే 29 to 30 days షూట్ చేస్తూనే ఉన్నాను మంత్లీ. సో ఇన్ఫ్యాక్ట్ రిలాక్సేషన్ టైం కూడా లేదు. బట్ అఫ్ కోర్స్ 3 months once, 4 months once, 6 months once నేను 2 days 3 days గ్యాప్ తీసుకొని వెళ్తాను వెకేషన్కి. బిర్యానీ ఆర్ బిసిబిల్లేబాద్? నేను యాక్చువల్లీ రెండు తినాను. మీకు ఒక ఇంట్రెస్టింగ్ విషయం చెప్పాలంటే హైదరాబాద్కి వచ్చి 4 years అయింది ఇప్పుడు. సో 4 yearsలో ఇప్పటిదాకా ఐ థింక్ ఐ హ్యావ్ ట్రైడ్ బిర్యానీ మేబీ ట్వైస్. జిమ్ ఆర్ యోగా? ఆబ్వియస్లీ ఎనీ డే జిమ్. నేను ఉన్నంత వరకు జిమ్ చేస్తూనే ఉంటాను. బాడీలో బలం ఉన్నంత వరకు, బలం లేదైనా సరే తెప్పించుకొని చేస్తాను. సో జిమ్ ఫర్ లైఫ్. హ్యావ్ యూ ఎవర్ క్రైడ్ వైల్ వాచింగ్ అ మూవీ? డెఫినెట్లీ. నిజం చెప్పాలంటే నేను మూవీస్ చూసేటప్పుడు చాలా అంటే ఆ ఒక డెప్త్ సీన్, ఏదైనా సాడ్ సీన్ వస్తే డెఫినెట్లీ నాకు ఏడుపు ఆటోమేటిక్గా వచ్చేస్తుంది. ఫనీ రూమర్స్ అబౌట్ యూ? చాలా రూమర్స్ ఉంది, 1 2 కాదు చాలా రూమర్స్ ఉంది. అండ్ విశాల్కి అయితే చాలా యాటిట్యూడ్ ఉండొచ్చేమో, బట్ అది డిపెండ్స్ ఆన్ ద అదర్ పర్సన్. చాలా విన్నాను రూమర్స్. ఇన్ఫాక్ట్ దేర్ వర్ లాట్ ఆఫ్ బ్యాడ్ రూమర్స్ అండ్ ఐ రియలీ డోంట్ థింక్ ఆర్ గివ్ అ డామ్ మచ్ అబౌట్ దీస్ రూమర్స్. ఎందుకంటే నేను డెఫినెట్లీ మా నాన్న ఒక మాట అంటూనే ఉంటారు, ఎప్పుడు ఫర్ ఎగ్జాంపుల్ నువ్వు మంచి కావాలా, నా కోసం ఎవరైనా ప్రే చేస్తారు, నా కోసం ఎవరైనా ప్రేమ ఇస్తారంటే నువ్వు వాళ్ళ గురించి ఆలోచించాలా, వాళ్ళ గురించి నువ్వు ఎక్కువగా పట్టించుకోవాలా. ఇలా బ్యాడ్ రూమర్స్, ఇలా నీ గురించి ఫాల్స్ రూమర్స్ స్ప్రెడ్ చేస్తారనుకో, వాళ్ళ గురించి ఎక్కువగా పట్టించుకోవద్దు. ఎందుకంటే వాళ్ళు అక్కడే ఉంటారు, నీ వెనకే ఉంటారు. సో రూమర్ చేసేవారు ఎవరు ఫ్రంట్కి రారు. హౌ డు యూ ఫీల్ అబౌట్ దిస్ ఇంటర్వ్యూ? ఈ ఇంటర్వ్యూ గురించి చెప్పాలంటే ఐ హావ్ టు రియలీ థ్యాంక్ ట్విన్నింగ్ బర్డ్స్ మీడియా. ఎందుకంటే ఇంటర్వ్యూ డెఫినెట్లీ ఐ హావ్ గివెన్ లాట్ ఆఫ్ ఇంటర్వ్యూస్, బట్ ఇలాంటి ఇంటర్వ్యూ ఫస్ట్ టైం ఇస్తున్నాను. సో నా గురించి అందరికీ ఆన్ ద యూట్యూబ్ ప్లాట్ఫామ్ యూ గైజ్ ఆర్ పుట్టింగ్ అక్రాస్. సో చాలా హ్యాపీగా ఫీల్ అవుతున్నాను. అండ్ థ్యాంక్ యూ సో మచ్ ఫర్ సపోర్టింగ్ ఆర్టిస్ట్ లైక్ మీ. You're watching Twinning Birds on YouTube. So make sure if you like this video, press the like button and also subscribe for all the other videos.